วัสดีครับ มื้อนี้ก็มาพบกับผมนะครับ แจ๋วแจ๋วเซอร์วิสคือเก่า เสียงเครื่อง มื้อนี้ก็เฮามาอยู่กับคูโบต้า M7040 นะครับ ติดคีบนะครับ ย่างบ่ได้นะครับ เลยได้หาตัวซ่อยนะครับ นี่นะครับ ตัวซ่อยเข้ามาแล้วนะครับ MF นะครับ 4708 นะครับ เอ้ย 4707 72 แรงม้านะครับ มาลากนะครับ ตัวนี้เขาก็สิย้ายกลับร้านนะครับ กลับไปซ่อมขายนะครับ ผู้ใดอยากได้ก็ติดต่อเข้ามานะครับ สำหรับคีบ M7040 นะครับ ราคาก็บ่ทันว่านะครับ นี่นะครับ เดี๋ยวใส่คันนี้ลากนะครับ ใส่รถแมสซี่ลากนะครับ ผมว่าเอาออกก่อนโลด เพราะถ้าได้ระยะมันบอกว่าจอดใกล้เสมอ ไปแล้วนะครับ โอ้ แฮงคือกันตัวนี่ ล้างยางเหลือเกิน เลี้ยวอยู่ แต่มันบ่พออีหลี แต่มันบ่พอ แต่มันบ่พออีหลี นี่นะครับ ลากออกไปนะครับ เดี๋ยวขึ้นรถหกล้อนะครับ รถหกล้อจอดอยู่พุ้นนะครับ น้ำมันบ่พออีหลี น้ำมันขาดนะ นี่นะครับ ตัวนี้เขาก็สิย้ายกลับร้านนะครับ ตัวนี้ลูกค้าก็เอาเทิร์นนะครับ สำหรับรถ M7040 นะครับ คูโบต้าติดคีบคันนี้นะครับ เทิร์นเอา 72 แรงนะครับ ตัวนี้ นี่นะครับ เช็ครถมันทำงานเลย ว่าเครื่องมันทำงานได้อยู่นะ มันมีแค่รถเสียง เขาเสียอีกเลย มันมีรถเสียง ทำให้ดีว่าแพง รถแพงขายเลย โอ้ย ผมว่าซื้อมาเกิน 20,000 มันเสียนี่ ดันขึ้นเลยบ่อ้ายบาดนี้ ดันขึ้นเลยบ่ครับบาดนี้ เช็คระบบเสียนี่ รถมันก็ทำงานเลย ครับ ตั้งรถลงหน่อย ตรงก็บัดนี้ เนี่ย นี่นะครับ เพิ่นสิยับรถหกล้อใหม่นะครับ โอ้โห คือมาแบบไงกรุบแท้ รถไถเด้อ สองคันเด้อนี่ โบกโต้ โต้ โบกรถ โบกรถเขาจะมาก่อน นะครับ ขอโทษนะครับ ในการขัดขวางจราจรจักหน่อยนะครับ ตัวนี้ค่อนข้างเอาขึ้นลำบากจักหน่อยนะครับ ก็ต้องขอโทษขออภัยนะครับ ผู้ที่สัญจรไปมานะครับ ก็ขึ้นแล้วก็แล้วดอก เป็น 72 ครับ ขอกำลังเสริมนะครับ สำหรับ 4707 นะครับ คันนี้ติดครีบมานะครับ เอาตัวธรรมดาดันขึ้นมันบ่ขึ้นนะครับ เอาลงลากลงโลดแล้วครับ ไปดันไปเลย อ่ะ นี่ครับ ตัวซอยข้างหลังก็มีนะครับ ดึงล้อพร้อมนะครับ ตัวนี้วินไฟฟ้าต้องเข้าแล้วนะครับ เพราะมันดันขึ้นบ่ได้นะครับ ปาก ถ้าเฮาดันปากคีบ ไอ้รถมันก็ยกนะครับ ล้อลอยเลย เปลี่ยนแผนนะครับ เดี๋ยวลองแผนใหม่นะครับ เอา นี่นะครับ ยังบ่ทันได้สำเร็จนะครับ ใกล้แล้ว ใกล้แล้ว ขึ้นไปหลายแล้วนะครับ เอา นี่นะครับ ใส่รถมาซอยสองคันนะครับ กู้ชีพ นี่นะครับ กู้คันนี้นะครับ กู้ M7040 นะครับ คูโบต้านะครับ 70 แรงนะครับ สิใส่คันนั้นลองดึงขึ้นนะครับ แล้วก็จะมีเซฟตี้ตัวหนึ่งก็คือรอกนะครับ กันไหลนะครับผม ลุ้นไปนำกันนะครับ ว่าสิขึ้นได้ดีบ่นะครับ ขึ้นได้บ่นะครับ โอ้ สูงเป็นตาย้าน ถึงแล้วนะ เอา ไปแล้ว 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 มันไปแล้ว ไปเลย ไป ไป นี่นะครับ แต่ยับขึ้นไปหลายแล้วนะครับ เอา ไปแล้วนะครับ ไปแล้ว เอา ไปแล้วนะครับ ไปนะครับ มันสิไหลเด้ มันสิไหล อ่ะ นี่นะครับ กลับมาใส่รอกต่อนะครับ ดึงขึ้นนะครับ อ่ะ นี่นะครับ เอารอกดึงขึ้นต่อนะครับ เพราะว่ามันสิหะหัวเก๋งนะครับ นี่นะครับ รถกู้ภัยเขาก็ยังจอดใส่รอกนะครับ อ่ะ ตัวนี้ก็คือวินต้องเข้าแล้วนะครับ ไปเลย โต๊ะ เอาใบมีดเข้าขึ้นยก ไป ไป แล้ว อีกนิดนึง ปิดสะพานได้บ่เนาะ มา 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 มาอีก มาอีก โอ้ รถก็สัญจรไปมาหลายขนาด เข้ามายก เข้ามายก เข้ามา วู้ เข้ามา ขึ้นมา ขึ้นไป ไป ขึ้นอีกอ่ะ อ้าว นี่นะครับ ขึ้นได้เป็นที่เรียบร้อยนะครับ โอ้ ค่อนข้างลำบากนิดหน่อยนะครับ อ่ะ นี่นะครับ นี่ก็ขอขอบคุณนะครับ สำหรับผู้เพิ่นให้ยืมรถนะครับ เสี่ยเบสนะครับ อ่ะ ขอบคุณหลายๆ นะครับ มีหยังก็ซ่อยเหลือกันไปนะครับ อ่ะ นี่นะครับ เดี๋ยวสำหรับคลิปนี้ก็ผมขอจบไว้ส่ำนี้นะครับ ผู้ใดเบิ่งแล้วก็ฝากกดซับสไครบ์นะครับ เพื่อเป็นกำลังใจให้ช่องน้อยๆ ของเจ้าสวิตได้เฮ็ดคลิปใหม่ๆ นะครับ สำหรับคลิปนี้ก็ยุ่งยากจักหน่อยนะครับ